นี่คือภาพตะเว็นตกดิน โคกสะอาด ตำบลนาตาลล่ะนี่ ตอนแลงตอนค่ำมื้อนี้ผู้ข้าพามาเบิ่งตะเว็นตกดิน อยู่บ้านโคกสะอาด ตำบลนาตาลนี่ ฟังเสียงเขียดนาฮ้องตะแลแต่แต่เด้ เขียดทราย เขียดทราย บ่แม่นเขียดนาเด้ เขียดทราย บ้านโคกสะอาด ตำบลนาตาลล่ะนี่ ตอนแลง ตอนแลงเด้ ตะเว็นตก ตะเว็นใกล้ตก ส่ำตกแล้ว ตะเว็นก็ตกแล้วล่ะ ลับขอบฟ้า ตะเว็นก็ได้ มืดฟ้ามัวดินมา ตัดผู้ข้าก็พามาฟังเสียงบรรยากาศ เขียดทรายฮ้อง ตอนแลงใกล้ค่ำ บรรยากาศโรแมนติก ฟังเสียงเขียดทรายฮ้องเด้ บริเวณไฮ่นา ทุ่งไฮ่ทุ่งนา บ้านโคกสะอาดคำข่าแล้วนี่ มืดฟ้ามืดฝน มืดฝนมาแล้ว คาดว่าฝนสิตกแฮงได้มื้อแลงนี่ เบิ่งบรรยากาศแล้วมืดฝนมาแล้วได้ อีกบ่เฮิงนี่ก็คิดว่าสิตกแน่นอนได้ฝนนี่ บริเวณทุ่งไฮ่ทุ่งนา บ้านโคกสะอาด ตำบลนาตาล เทิงฟ้าก็มืด มืดแฮง มืดแฮงเด้ มืดมาแฮง เทิงฟ้าก็มืดแฮง มืดแฮง เขียดทรายก็ฮ้องเป็นระยะระยะเด้ เขียดทรายฮ้องเป็นระยะระยะ บริเวณทุ่งไฮ่ทุ่งนา บ้านคำข่า โคกสะอาด ตำบลนาตาลล่ะนี่ ข้าเอาภาพไฮ่นา ตะเว็นตกเนาะ ตะเว็นค่ำ ตะเว็นค่ำ ตอนแลง ฟังเสียงเขียดฮ้อง แล้วก็เบิ่งบรรยากาศตอนแลงตอนค่ำ ตอนค่ำเด้ บรรยากาศห้วยนาตาลนะหม่องนี้ นี่คือห้วยนาตาลนะ ตอนค่ำ ตอนค่ำ ข้าพาเบิ่งตอนแลงนะ ตอนค่ำหม่องนี้ เทิงฟ้าก็รู้สึกว่ามืดแฮง มืดแฮงนะ มืดมาแฮงนะ เทิงฟ้า อยู่บ้านโคกสะอาด ตำบลนาตาล นี่คือห้วยนาตาลล่ะนี่ ห้วยนาตาล บ้านโคกสะอาด มื้อนี้เขียดทรายบ่ค่อยฮ้องหลายเด้มื้อนี้ ฮ้องแป๊บเดียวเพิ่นก็ย่าได้เขียดทราย มื้อนี้บ่ได้ยินเสียงเขียดทรายฮ้องกะด้อเด้ อยู่ห้วยนาตาล บ้านนาตาลมื้อนี้ ได้ยินเสียงขี้เหลี้ยวฮ้องตัวหนึ่งเนาะ โอ้ ขี้เหลี้ยวฮ้องตัวหนึ่งได้ บ่มีหลายตัว เสียงแมงหว่างฮ้องมาแต่ไกลแล้วพุ้น เทิงฟ้าก็มืดหลายมื้อนี้ ผู้ข้าก็พามาเบิ่งห้วยฮู ห้วยนาตาล โอ้ ปลากะบ้อนได้พุ้น ปลากะบ้อน ปลาใหญ่บ้อนในห้วยนาตาลนี่ หม่องคันนาขาดนี่แหละนี่ ปลาบ้อน ปลาบ้อน ปลาบ้อนอยู่ห้วยนาตาล เขียดทรายบ่ค่อยฮ้องเลยมื้อนี้